모든 N 모델은 N 특유의 팝앤뱅 사운드를 냅니다. 팝앤뱅 사운드는 운전의 재미를 극대화시켜줍니다. 그럼 팝앤뱅 사운드를 어떻게 만드는지 알아볼까요? 먼저 드라이브 모드를 스포트나 N 모드로 설정하고 가속 페달을 끝까지 밟으세요. 이것이 기어단을 올릴 때 나는 뱅 사운드입니다. 그리고 페달에서 발을 빠르게 떼세요. 이것이 바로 팝 사운드입니다. 둘의 차이가 들리시나요? 참 멋지네요. 아, 그렇다고 차에 옥수수를 넣지는 마세요. 팝콘이 나오지는 않거든요. N